ఆకు తమలపాకు. తమలపాకుల్లో ఆరోగ్యాన్నిచ్చే సుగుణాలున్నాయి. ముఖ్యంగా పిల్లల ఆరోగ్యానికి తమలపాకులు చాలా ఉపయోగపడతాయి. వయసు పెరిగే కొద్దీ అరుగుదల క్షీణిస్తుందని బెంగ అక్కర్లేదు. 2 తమలపాకులు నమలండి, వాటి పని అవి చేసుకుంటూ పోతాయి. ఇంకా తమలపాకు వల్ల ఉపయోగాలేంటో చూడండి. తమలపాకుని ఆవ నూనెలో నానపెట్టి కొద్దిగా వేడి చేసి పిల్లల ఛాతీపై రుద్దితే ఆయాసం, దగ్గు లాంటివి తగ్గుతాయి. తమలపాకులను నూరి తీసిన రసాన్ని గాయాలపై రాస్తే గాయాలు త్వరగా మానిపోతాయి. శుద్ధి చేసిన కొబ్బరి నూనెలో తమలపాకుల నుంచి తీసిన రసాన్ని కలిపి వీపు వెనక భాగంలో రాసినట్టయితే వెన్ను నొప్పి తగ్గుతుంది. తమలపాకు రసం గొంతు భాగంలో రుద్దితే గొంతులో నస, గొంతు మంట, గొంతు ఇన్ఫెక్షన్ నుంచి ఉపశమనం లభిస్తుంది. కొన్ని చుక్కల తమలపాకుల రసాన్ని చెవిలో పిండితే చెవిపోటు తగ్గుతుంది. భుక్తాయాసంగా ఉన్నప్పుడు తమలపాకులు నమిలితే అరుగుదల పెరిగి ఉపశమనం లభిస్తుంది. మెత్తబడే వరకు తమలపాకుని వేడి చేసి దానిపై ఆముదం పూసి కాలిన గాయాలపై ఉంచితే గాయం త్వరగా మానుతుంది. ఇలా గంటకు చేస్తే మంచి ఫలితం ఉంటుంది. ఆర్థరైటిస్ వల్ల కీళ్ల భాగంలో వచ్చే వాపుపై తమలపాకుని కాసేపు ఉంచితే ఆ భాగంలో మంట, ఉపశమనం లభిస్తుంది.